ప్రైజ్ ది లార్డ్. ఈరోజు దేవుడు మన కోసం ఏర్పరిచిన దేవుని వాగ్దానాన్ని చదువుకుందాం. విశ్వాసమను డాలు పట్టుకొనుడి, దానితో మీరు దుష్టుని అగ్ని బాణములన్నిటినీ ఆర్పుటకు శక్తిమంతులవుదురు. అపోస్తలుడైన పౌలు ఎఫెసీయులకు రాసిన పత్రిక 6వ అధ్యాయము 16వ వచనము. విశ్వాసమనున్నది నిరీక్షింపబడు వాటి యొక్క నిజ స్వరూపమును, అదృశ్యమైనవి ఉన్నవనుటకు రుజువునయున్నది. విశ్వాసము లేకుండా దేవునికి ఇష్టుడయ్యుండుట అసాధ్యము. దేవుని యొద్దకు వచ్చువాడు ఆయన ఉన్నాడనియు, తన్ను వెదుకు వారికి ఫలము దయచేయువాడనియు నమ్మవలెను. విశ్వాసమును బట్టి శారయు వాగ్దానము చేసినవాడు నమ్మదగిన వాడని ఎంచుకొనెను గనుక తాను వయసు గతించిన దైనను గర్భము ధరించుటకు శక్తి పొందెను. అటువంటి విశ్వాసమను డాలు మనం ఎప్పుడైతే పట్టుకుంటామో దుష్టుని అగ్ని బాణములను ఆర్పుటకు మనము శక్తిమంతులు అవుతామని ఈరోజు వాగ్దానము ద్వారా దేవుడు నీతో మాట్లాడుచున్నాడు. దేవుడు అబ్రహామును పిలిచినప్పుడు ఆ పిలుపునకు లోబడి దేవుడు వెళ్ళమన్న ప్రదేశమునకు విశ్వాసముతో వెళ్ళాడు. ఏ ప్రాంతానికి వెళ్తున్నాడో ఎక్కడికి వెళ్తున్నాడో కూడా తెలియకుండానే అబ్రహాము బయలుదేరి వెళ్ళాడు. అటువంటి విశ్వాసము ఈరోజు దేవుడు కోరుచున్నాడు. అటువంటి విశ్వాసము కలిగి ఉంటేనే దుష్టుని అగ్ని బాణములను మనము ఎదుర్కొనగల సమర్థులమవుతాము. ఈ వాగ్దానాన్ని దేవుడు మన జీవితంలో నెరవేర్చునుగాక. ఆమేన్.